بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިއަދު ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 106 ވަނަ ޕްރޮގްރާމް. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރު ފަހު 2 ޖަހާއިރު ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އާދެ، މިއަދުވެސް ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫޢަކާއެކު އަޅުމެން ބައްދަލުކޮށްލީ އަޅުގަނޑުގެ އިތުރުން އަދި އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. އަދި އަޅުމެންގެ މިއަދު ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫޢެއް ޝޭޚް އެބަ އިނގޭތޯ، ޝިފާ. މިއަދު މިއޮތީ ހަމަ އާއިލީ ހަމަނުޖެހުން މީ މައުޟޫޢަކަށް ހަމަ އިނގޭތޯ. ދެން އާއިލީ ހަމަނުޖެހުން މިހެން މި ދެންނެވީމަ މި ވަރަށް ގިނަ ކަންތައް ހުންނާނެ. ހަމަނުޖެހުމަކަށް އަންނާނެ ކަންތައް އެއްތޯ. ދެން އަނެއް މި ޕްރޮގްރާމް މި ހުޅުވާލުމުގެ ގޮތުން ޝޭޚް ކޮންމެސް އެއްޗެއް ވިދާޅުވަންތޯ. މީގަ މި އަލީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ ދެންމެ ތި ފާހަގަކުރި ފަދައިން އާއިލާގެ ތެރޭގަ ވިޔަސް ހަމަ އެ ދެ އިންސާނެއްގެ ދެމެދުގަ މި އޮންނަ ޚިޔާލު ތަފާތުވުންތައް ހުންނާނެ. މި ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ހިމެނޭ މީސްތަކުންގެ ކުލަ ތަފާތު، ވާހަކަ ދައްކާ ބަސް ތަފާތު. އިނގޭތޯ؟ މި ތަފާތު ތަކާއެއްކޮށް އިންސާނާ ލައްވާފަ މިވަނީ. އެހެންވީމަ، މި މަންމަޔާ، ދަރިފުޅާ، ބައްޕަޔާ، އެއްބަނޑެއްބަފާ ކުދިންނާ، ބޮޑުބޭބެމެންނާ، މި އެންމެންގެ މެދުގައި އެއްކަލަ ހަމަ އިންސާނީ ޠަބީޢީ ގޮތުން ހުންނަ ތަފާތުތަކެއް ހުންނަ. އިނގޭތޯ؟ ޤަބޫލުކުރާ ޤަބޫލުކުރުންތައް، ކަންކަމުގަ ދެކެވޭ ގޮތް، މީހާގެ ކިބާގަ ހުންނަ ކެތްތެރިކަން، ޕާސަނަލިޓީ، އިނގޭތޯ؟ މީހާ އެހެން މީހުންނާ މުއާމަލާތް ކުރާ ގޮތުގަ، މީހާގެ އަމިއްލަ ނަފްސުގެ ތެރޭގަ ހުންނަ ކަންކަމާ މެދު އޭނަ މުއާމަލާތް ކުރާ ގޮތް ދެކޭ ގޮތް، އިނގޭތޯ؟ އެހެންވީމަ، ވަރަށް ގިނަ ތަފާތުތައް އިންސާނާ ކިބާގަވެސް އެބަ ހުރި. އިނގޭތޯ؟ އަޅުގަނޑު ވިސްނާލީމަސް އެބަ އެނގޭ. މި ކަންކަމާ އެކުގަ އަޅުގަނޑުމެން މި ދިރިއުޅެނީ. ބަލަމާ ހިނގާ، އާއިލާއަކީ ކުޑަކުޑަ ކޮމިއުނިޓީއެއް. އެފަދަ އެތައް ބައިވަރު އާއިލާތަކެއް އެއްތަނެއްގަ މި އުޅޭ އުޅުމަށް މި މުޖްތަމަޢެކޭ މި ކިޔަނީ. މުޖްތަމަޢެއްގެ އަސްލު ހަމަ ބިލްޑިން ސްޓޯން އެންމެ ފުރަތަމަ މި ގަލަކީ މި އާއިލާ. އެހެންވީމަ އާއިލާ ތެރޭގަސް ހަމަ ޚިޔާލު ތަފާތުވުންތަކާ މި ދެބަސްވުންތަކާ ވެސް ހުންނާނެ. އެކަމަކު އެކަންކަމާ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ކުރިމަތިލާން ޖެހެނީ. ދެން އޮތް ވާހަކަޔަކީ އަޅުގަނޑުމެން ބަލަން ޖެހޭ އެބަ ކީއްވެގެންތޯ މިފަދަ ދެބަސްވުންތައް މި އުފެދެނީ. އެއީ އެއްކަން. އަނެއްކަމަކީ، ތަންކޮޅެއް މި ޕްރޮގްރާމްގެ ފަހަށް ނަމަވެސް އަޅުގަނޑު ބަލާލަން ޖެހޭ އެބަ މި ދެބަސްވުންތައް ހައްލުކުރުމަށް ދީނީ ގޮތުން މިކަމާ މެދުގަ އޮތް ގޮތެއް ވެސް. އެއީ ވަރަށް މުހިއްމު މައުޟޫޢަކަށް މި މައުޟޫޢު ވަނީ. އާއިލީ ގުޅުމޭ ބުންޏަސް ރަޙިމުގެ ގުޅުން ގާއިމްކުރުން. އިނގޭތޯ؟ ރަޙިމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝުގަ އެލިފައިވާ އެއްޗެއް ކަމަށް ވަނީ. އަދި މި އެ ރަޙިމުގެ ގުޅުން ގާއިމްކުރާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚާއްޞަ ރަޙްމަތް ލައްވާ ކަމުގަ ވޭ. އެހެންވީމަ، ވަރަށް މުހިއްމު މައުޟޫޢެއް މި މައުޟޫޢަކީ. ވަރަށް ބޮޑުވެސް މައްސަލައެއް. އެހެން މިސާލަކަށް، ޝޭޚް ތި ފާހަގަކުރޭ މި އެއްބަނޑުއެއްބަފާ ކަމުގެ ގުޅުން، ރަޙިމުގެ ގުޅުން މި ކެނޑޭ ކަހަލަ ގޮތަކަށް އޮތުން މުޖުތަމަޢުގެ އެހެން އޮތުން އެކީ އެހާ ސޭފް ކަމެއް ނޫނޭ އަސްލުގަ އެހެން. ޝިފާ، އަޅުމެން އަނެއްހެން ދެން އަނެއް ފާހަގަކޮށްލެވޭ ކަމަކީ ދެން އަޅުގަނޑުމެން ދެން ވަރަށް ކުޑައިރު. އަނެއް ދެން ވާހަކަ ދެން ކުރިޔާ މިހާރާ ބަލާއިރުގަ ދެން ހަމަ ޖެހޭ މައްސަލަތައް ވެސް މި ހަމަ ތަފާތުވެގެން ދޭ. އެއްތޯ؟ މިހާރު ކުރީގަ ވެއްޖިއްޔާ ދެން ހަމަ މުޅިން ތަފާތު އެހެން ކުދި ކުދި ކަންތައްތަކެއް ހުންނާނެ. އެހެންނަމަވެސް މިހާރު އެ ޖެހޭ ކަންތައްތައް ބޮޑެތި އެއްތޯ؟ މިހާރު އަސްލުގަ މި ދެން ކުރީގެ ވާހަކަ ދެއްކޭ މިހާރު އަޅުމެން ކުޑައިރުގަ ވަރަށް ތަފާތު މާހައުލެއް އަސްލު ހަގީގަތުގަ އޭރުގަ އޮތީ. މިހާރާ އަޅާ ކިޔާއިރުގަ މުޅިން އެހެން ދުނިޔެއެކޭ ބުނެވިދާނެ. އެއީ އެހެން މި ބުނާ ސަބަބަކީ މި ކުރީގަ ވެއްޖާ އަޅުގަނޑު ފެނޭ މިސާލަކަށް މަންމަމެން ބައްޕަމެން މި ގޭދޮރު މި އާއިލާ މީހުންނެއް ނޫން. އާއިލާ މީހުންގެ ގުޅުން ދެން އަދި ހަމަ ރަނގަޅަށް އަސްލުގަ އޭރުގަ އޮންނަނީ. އެކަމަކު މި ނޭބަރސް މި އަވަށްޓެރިންނާ އޮންނަ ގުޅުމާ، އެއްގެއިން އަނެއްގެއިން ވާ އެހީއާ، އެގެއިން މި ތަރުކާރީކޮޅެއް މަދުވެއްޖާ މިގެއިން ބަލާ ދިޔުމާ، ރިހަކޮޅެއް ބަލާ ދިޔުމާ. ހަމަ މިބުނީ މަގުމަތީގަ ހަމަ ހުރަސްކޮށްލައިގެން ހަމަ އެހާވެސް ގުޅުން ރީތިކޮށް، ވަރަށް ސާފުކޮށް، ސާދާކޮށް އުޅުނު ބައެކޭ އަސްލުގަ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މި ގިނަ ޝޭޚް، އަޅުގަނޑު ދެން އަނެއްހެން މިއަދަކަށް އައިސް އިނގޭތޯ މިހާރު ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ދެން ފާހަގަކުރެވޭ ކަމެއް އެއީ. އެއްކެ މިސާލަކަށް އަޅުމެންގެ ދިރިއުޅުމަށް މިއައި ބަދަލުތައް މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ދެން ކޮންމެއަކަސް އަޅުމެންގެ މި ދަރިފަސްކޮޅު ހަމަ ގިނަވަމުން މިދަނީ ދެއްތޯ؟ މާޝާﷲ. ދެން އޭގެ ސަބަބުން ދެން އެއްކެ މިސާލަކަށް އާއިލާގެ ތެރޭގަ މިވާ ގޮތަކީ އެންމެ މި ތިބެނީ އެއް ތަނެއްގަ އިނގޭތޯ؟ ދެން އެހެން ވުމުގެ ސަބަބުން ޖެހޭ މައްސަލަތައް ހަމަ ވަރަށް ބޮޑު އިނގޭތޯ؟ ހައްލު ކުރުމަށް ހަމަ ވަރަށް އުނދަގޫ. އަސްލު ހަގީގަތުގަ މިހާރު ތި މައްސަލައިގަ ނޫންތޯ މިހާރު އާއްމުކޮށް މި ހުރިހާ ރައްޔިތުން ވެސް މި ކަންބޮޑުވުން ފާޅުކުރަނީ ކޮންމެ މިސާލަކަށް ދެން ތީގެ ދެން ދެރަ މައްސަލަޔަކީ ތި ފާހަގަ ކުރި ގޮތަށް ތި މައްސަލަ ތިހެން އޮއްވާ، އަޅުގަނޑު ތެރޭ މި ސިޔާސީ ބައެއް ފަރާތްތައް މީގެ ނަން ބޭނުންކޮށްގެން ރައްޔިތުންގެ ބޭނުން އެންމެ ވާހަކަ ހިތްދަތިވާ ތަންކޮޅުގަ މި ހިފައިގެން އެމީހުންގެ ނާޖާއިޒް ބޭނުން ކުރުން. މި ދެން ހަމަ ވަރަށް ދެރަ ކަމެއް. އައްޔަ ތި ހަމަ ފާހަގަ ވަރަށް މުހިންމު، ވަރަށް މުހިންމު ނުކުތާއެއް. މީގަ އަނެއް މަލަމަހެންގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އިނގޭތޯ އަޅުގަނޑު ދެން ބޮޑަށް މާލެއަށް މި ވާހަކަ ދައްކަނީ. އެއީ މީހުން ގިނަވެ، އާބާދީ ގިނަވެ، ތޮއްޖެހުން ބޮޑުވެ. އަދި ހަމަ ރާއްޖޭގެ ހަމަ ހުރިހާ ކަންކޮޅެއްގަސް މި ހާލަތު އޮތީ މި. ދެންމެ އަލީ ތި ފާހަގަކުރި ފަދައިން ދިރިއުޅެން އޮތް ތަންކޮޅު، ގޯތި ގެދޮރުގެ ދަތިކަން. އެހެންވީމަ، ޝިފާ ތި އިޝާރާތް ކުރި ކޮންމެ ސަރުކާރަކުން ވެސް ގޯތި ގެދޮރު ބޯހިޔާވަހިކަމުގެ ހައްލު ހޯދަދިނުމުގެ ވާހަކަ ވަރަށް ބޮޑަށް އަނެއްކާ ކިތައް އަހަރުތޯ މި ވީ ތި ވާހަކަ އެންމެ ދައްކާތާ. ޝިޔާރު ވިއްކާގެން ދެއްތޯ؟ ހަމަ ގިނަ މީހުން ދެން ހަމަ މި އަޅުގަނޑުމެން ދިވެހިންގެ އާދައެއް ދެއްތޯ މި މަންމަޔާ ބައްޕަޔާ ދެން ދަރިން ބޮޑުވެގެން އެމީހުން މީހުންނާ އިނދެ އާއިލާ ހަމަ އެއްގެއެއް ގުޅުން. އަނެއް އިނގިރޭސި ބަހުން ބުނާނަމަ އެކްސްޓެންޑެޑް ފެމިލީއެއް އެއްގެއެއް ގުޅުން. ދެން ހަމަ ހުރިހާ އެއްބަނޑެފާ ކުދިންގެ ދަރިން ވެސް އެގޭގޭގަ އުޅޭނެ އެކުގަ. ދެން އެހެން ވެއްޖެނަމަ ވަރަށް ގިނަ ކަންކަން ކުރިމަތިވާނެ. މި ވާގޮތަކީ ހަމަ އެއްކަ ޖާގައިގެ ދަތިކަން، ނުކުމެލާނެ ތަންކޮޅެއް ނެތުން. ގޯތިގެދޮރުގަ ނެތޭ އިނގޭތޯ އެ ކުދިން ނުކުމެ ކުޅެލަން ދުވެލަން. ގޯތިގެދޮރު ކީއްކުރަންތޯ؟ މަގުމަތީގަ ވެސް ނެތޭ އިނގޭތޯ ކުޅެލަން ނުކުމެލާނެ ތަނެއް. ހިނގާލެވޭނެ ތަންކޮޅެއް ނެތޭ ނޫންތޯ މިހާރު އަނެއްހެން. އަނެއް ޝިފާ ތި ފާހަގަކުރެއްވި ކުރީގަ ކަންތައް. އިނގޭތޯ އަޅުގަނޑުމެން ކުޑަ އަދި ތަންކޮޅެއް ކުރިވާނެތާ. މިދަންނަވަނީ އެންމެ ކުރީގެ ބޮޑު މާޒީއެއްގަ ނުދާއިރު އިނގޭތޯ މި ފަހުގެ ތާރީޚު ތެރޭ އަޅުގަނޑު މީގެ 30އަކަށް 40އަކަށް އަހަރު ކުރިއަށް މާލެ ބަލާލިޔަސް ހަމަ އަޅުގަނޑުމެން ކުޑައިރު ހަމަ ނުކުމެ ކަންމަތީގަ ކުޅެން ގޭދޮރުގަ ކުޅެން އުޅުނީމެ މަގުމަތީގަ އިނގޭތޯ. ހަމަ އެ ދުއްވާ އެއްޗީގެ ދަތިކަން ކުރިމަތި ނުވެ. އެކަމް އެ ހުރިހާ ކުދިން ކޮންމެ އާއިލާއަކީ އެ ގޭގަ އެއް ކޮޓަރިއެއްގެ ތެރޭގަ އެއްފާރުގެ ތެރޭގަ އުޅޭ ކުދިންނަށް ވީމަ ދެން ދެމަފިރިންނާ އެކީގަ އަނެއްކާ. ދެމަފިރިންނާ. ދެން އިރު އަނެއްކާ އަނެއް ބޭބެގެ އަނބިމީހާ ދަރިފުޅާ. ދައްތަގެ އަނބިމީހާ. މިހެން ގޮސް އެންމެން އެއްތަން ވީމަ ވަރަށް ބައިވަރު ނުތަނަވަސްކަން ނުކުމެ. އެހެންވީމަ. ދެން ޝޭޚް މިހާ އަދި ތީގެ އިތުރުން، ތީގެ މައްޗަށް އަދި އަޅުމެންގެ ތެރެއަށް ފަހުން މިއާ ސިޔާސީ ކަންތައްގަނޑު، ސިޔާސީ އޮއެވަރު. އޭގެ ތެރެއިން ވެސް ހާދަ ބޮޑެތި ފިތުނަތަކެއް އުފެދިގެން ދިޔަ. އަދިވެސް ވާހަކަ ފިތުނަތަކުގެ ތެރޭގަ ހަމަ އާއިލާތައް ޖެހިފައި ތިބި އިނގޭތޯ. ވަކި ސިޔާސީ މީހެއްގެ ސަބަބުން ނުވަތަ އޭނައަށްޓަކާ މި ފިރިމީހާޔާ އަނބިމީހާޔާ މައްސަލަ ޖެހިފަ، މަންމަޔާ ދަރިފުޅާ މައްސަލަ ޖެހިފަ، ބައްޕަޔާ ދަރިފުޅާ މައްސަލަ ޖެހިފަ، މިހެން ގޮސް ނުޖެހޭކަށް މައްސަލައެއް ނެތް އެއްކަލަ ސިޔާސީ މީހާގެ ހައްގުގަ. ހަމަ ވޯޓު ލުމުގަ ވަކި ފަރާތަކަށް ވޯޓު ނުލާނަމަ ނުވަތަ ވަކި މީހަކަށް ވޯޓު ލީތީވެ، ނުވަތަ ވަކި ސަރުކާރަކަށް ތާއީދު ކުރާތީވެ، ހަމަ ކާމޭޒުމަތީގަ އިނގޭތޯ ހަމަ އެއްކަލަ އާއިލީ ގުޅުން އެންމެން އެއްތަންވާ ވަގުތުގަ ވެސް މޫނު ކެނޑިފަ ވެސް އެބަ ތިބޭ ބައެއް. މި ވަރަށް ހަމަ ހިތާމަވެރި ކަމެއް. ދެން އަޅުގަނޑުމެން ވާހަކަ މި ވިސްނުމަށް އެބަ ގެންނަން ޖެހޭ. ކޮންމެ ގޮތެއް ވެސް، ކޮންމެ ހާލަތެއްގަ ވެސް އާއިލީ ގުޅުން ކެނޑުމަކީ ހުއްދަ ކަމެއް ނޫން. އަދި އެއްވެސް ހާލަތެއްގަ. އަދި މިހެން އޮތް އިރުގަ ދެންމެ މި ދެންނެވިހެން މިސާލަކަށް ސިޔާސީ ލީޑަރަކަށްޓަކާ މިސާލަކަށް އެމީހުންގެ ހައްގުގަ އެކަން ކުރުމަކީ ހާދަ ބުއްދި ކޮށީމަ ކުރެވޭނެ ކަމެކޭ އަސްލު އެއީ. ކޮން ބައެއްތޯ އަސްލު އެއީ؟ ހަގީގަތުގަ ކޮރަޕްޝަންއާ، ފަސާދަޔާ، ދޮގާ، މަކަރާ، ހީލަތުން ފުރިފަ ތިބި މީހުންގެ ވާހަކަ މި ދަންނަވަނީ. އެ މީހުންގެ ހައްގުގަ އެމީހުންނަށްޓަކާ އަޅުގަނޑުމެންގެ ރަހިމު ގުޅުން މި ކަނޑަނީ. މައިންނާ ބަފައިންނާ ދަރިންނާ. ހެޔޮވާނެތޯ؟ އަޅުގަނޑު ދެކުނު އިނގޭތޯ އަދި މި ހަމަ ކޮންމެސް ނޫހަކު އަޅުގަނޑު ހަނދާނެއް ވެސް ނެތް ކޮން ނޫހެއްކަމެއް ހަމަ އިނގޭތޯ މި ސިޔާސީ މި ވައުދުތައް މިހާރު އަނެއްކާވެސް މިއޮތީ ސިޔާސީ ސީޒަންއަކަށް އައިސް އާ މަޖިލިސް އިންތިހާބަކާ މި ދާއިރުގަ ވަރަށް ބައިވަރު ވައުދުތަކާ ވަރަށް ބައިވަރު ކެންޑިޑޭޓުންގެ ވާދަވެރިކަމާ ވަގުތު ޖެހިފަ. ހަމަ އެ ނޫހަކުން ދެކުނީމެ މި ހުރިހާ އެންމެން ވެސް ހަމަ ވައުދުތައް ދޮގު ވައުދެއް، ހުރިހާ ކެންޑިޑޭޓުން ވެސް ރައްޔިތުންނަށް ނުކޮށްދޭކަށް ކަމެއް ނޯވޭ މި ދަނޑިވަޅުގަ. އިނގޭތޯ؟ ދެން އެފަދަ ބަޔަކާގެން އަލީ ތި ފާހަގަ ކުރާ ފަދައިން އެއްބަނޑެފާ ދެމީހުން ނުވަތަ އާއިލާގެ އިސް މީހުންނާ ހަގު މީހުން މައްސަލަ ޖެހުން މި އެއްގޮތަކަށް އަޅުގަނޑުމެން ކުރަންވާވަރަކަށް އަޅުގަނޑުމެން އެއަށްވުރެ ބޮޑަށް ހޭލުންތެރިވާން ޖެހޭ. ޝިފާ، އަޅުގަނޑުމެންނަށް އެބަ ފެނެޔޭ މި މީހުން ދައްކާ ވާހަކަ. އަޅުގަނޑުމެންނަށް އެބަ އިވެޔޭ މީހުން ދައްކާ ވާހަކަ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މީހުން ޖައްސާ މަންޒަރުތައް. ކަނޑައެޅިގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހަމަ ރޯ ބުހުތާނު ބޮޑެތި ދޮގު ހަދާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެން ނަމަވެސް ހަމަ އެ ޓްރެޕް ވޭ އެބަ. އަޖައިބެކޭ. މިހާރު މި އެ ޓްރެޕް ވުމުގަ ދެން މިސާލަކަށް މި ބޯހިޔާވަހިކަމުގެ ދަތިކަން. އެއީ ދެން ހަމަ އަނެއްހެން ބުނަންޏާ މި ރާއްޖޭގެ ކޮންމެ ފަރުދެއް މިސާލަކަށް އާއިލާއެއް ބަލަހައްޓާ، ފެމިލީއެއް ބަލަހައްޓާ ކޮންމެ މީހެއްގެ ސީމާ ނާރަ އެ ކުޅެވެނީ. އަސްލު ހަގީގަތުގަ. އެހެންވީމަ ކަންނޭނގެ މި ކޮންމެ އަހަރެއްގަ ކޮންމެ އިންތިހާބެއްގަ ހަމަ އެތި މީހަކު އެހެން ބުނާއިރަށް ބޯހިޔާވަހިކަން ޔަގީނޭ، މިފަހަރު ހަމަ މިހެންނޭ ބުނާއިރު ހަމަ އެޔަށް އެ ޓްރެޕް ވަނީ އަސްލު. އެހެން އެ ވާނެ ގޮތަކީ ސައިކޮލޮޖިކަލީ އަސްލުގަ ފެމިލީއެއް ބިނާކުރުމުގަ ތިބުނާހެން ޝޭހު އެ ފާހަގަކުރިހެން އެއް ކޮޓަރިއެއް ތެރޭގަ ތިން ހަތަރު ކުދިން ދެމަފިރިން އެކީ ގޮޅެ މި ވަރަށް މައްސަލަ. އެހެން ތެހެމަ އޭތި ހައްލު ކުރަން ބޭނުންނުވާނެ ކާކުތަ؟ އަލީ ހަމަ މީ ހަމަ ބައެއް އާއިލާތައް އެއް ކޮޓަރިގަނޑެއްގެ ތެރޭގަ އިނގޭތޯ ކައްކާ ކައިބޮއެ ހުރިހާ ކަމެއް އިނގޭތޯ. ބައެއް މީހުން ނިދަން ހަމަ ޑިއުޓީ ނަގަން ބަހައިގެން ނިދާ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު އަޑުއެހި ކަހަލަ ވާހަކަ. އިނގޭތޯ އަޅުގަނޑަށް ދެން ބައެއް ނޫސްތަކުގެ ފަދަ ޚަބަރުތައް ހަމަ ފެނިފަ އެބަހުރި. ދެން މިހާ ދަތިކޮށް މީސްތަކުން އުޅެން ޖެހުނީމަ ހަމަ މިކަހަލަ ކަންކަން ނުކުންނާނެ އިނގޭތޯ. ދެން ތި ފާހަގަކުރާ ފަދައިން ސިޔާސީ ބައެއް މީހުން ނުކުމެ އެ ވާހަކަތައް ދައްކާ މީސްތަކުންނަށް ލުއިކޮށްދޭނަމޭ ބުނީމަ، އެ އަވައިގަ ޖެހިގެން ވެސް އާއިލީ ނުތަނަވަސްކަން އެބަ އުފެދޭ. މީގަ އަޅުގަނޑުމެން ފާހަގަކުރަންވީ ކަމަކީ، އެއަށްވުރެ އަސްލު އަޅުގަނޑުމެންގެ އާއިލީ ވެލިއުސްތައް، އާއިލީ ގުޅުން މާ މުހިއްމުކަން. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެމީހަކު ﷲ އަށް އީމާންވެ، އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމުގަ ވާނަމަ. އިނގޭތޯ؟ އަދި މި ދުނިޔެ ނޫން އެހެން ދުނިޔެއެއްގަ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ ކުރިމަތިލާން ޖެހޭ ކަމަށް ގަބޫލު ކުރާ މީހާ، އޭނާގެ ރަޙިމުގެ ގުޅުން ގާއިމް ކުރާށޭ. އާއިލާ ގުޅުން ނުކެނޑޭ، ކަނޑައިގެން ނުވާނެކަން އެ އަޅުގަނޑުމެންގެ އެއްކަލަ ހުރަސް ނުކުރާ ރަތް ރޮނގެއްގެ ގޮތުގަ އޮންނަން ޖެހޭ. އެހެން މީހަކު ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ކިތަންމެ ޚިޔާލު ތަފާތުވިޔަސް އަޅުގަނޑުމެން އެ ރޮނގު ހުރަސް ނުކުރާނެކަން އެބަ ޖެހޭ ހަނދާން ކުރަން. ދެން އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ޖެހޭ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ދެން ހަމަ ފާހަގަކުރޭ ކަމަށް ދަންނަވާނެ އިނގޭތޯ. ދެން އެކަ މިސާލަކަށް އެއް ގޭގަ މި ތިބެނީ ހަމަ އެއްބަނޑު މީހުންގެ އެކި ކުދިން، ކުޑަކުދިން އިނގޭތޯ. ތިބޭ ދެން ކުޑަކުދިންގެ ތޮބިއަތަކީ ދެން އަޅުގަނޑުގެ ތޮބިއަތާ ވަރަށް ތަފާތު ތޮބިއަތެއް ހުންނާނެ. ބޮޑެތި މީހުންނާ އެހެން. މިސާލަކަށް ކުޑަކުދިން އެހެން ކިޔާ ސަކަރާތް ޖަހާ ތޮޅި ހަދާނެ ދެއްތޯ؟ އަޑުގަދަކޮށް އެހެން. އަޑުގަދަކޮށް ތޮޅި ހަދާނެ. އެ ކުދިންގެ ތޮބިއަތު ދެއްތޯ؟ މި އެއްބަނޑު ދެ މީހެއްގެ ދެ ކުދިން މިސާލަކަށް ކޮންމެސް ވަރަކަށް މި ތޮޅިލީ. ދެން އެ މައްސަލަ އެއްކަލަ އެއްބަނޑު ދެ މީހުން މި ނަގަނީ. މޫނުވެސް ކެނޑިގެން އެބަ. މޫނުވެސް ކެނޑި ވާހަކަ. އެކުދިންގެ ތޮބިއަތުގަ ދެން އެކުދިން އުޅޭގެ ދުނިޔެ އަޅުގަނޑަށް އެބަ އެނގޭ. އެހެންކަން ވާނީވެސް. އެހެންނަމަވެސް ވާހަކަ އެކަން ދެން މާ ބޮޑު މައްސަލަކަށް ހަދައިގެން. ދެން އަނެއްކާވެސް އެއްކަ މި ބޮޑު މައްސަލައެއްގެ ތެރެއިން މައްސަލަ އުފެދުނީ އާއިލާ ތެރޭ. އަނެއްކާ މި ސިޔާސީ ފިކުރު އަދި ތި ދެކޮޅަށް އެއްޖެ ފެމިލީއެއް ވެއްޖެ އަދި ކިހާ ކަންތައް އަދި ބޮޑުވާނެ. ކިތަންމެ ކުޑަކުޑަ ކަމެއް ވެސް އެއް ވަރަށް ބޮޑު ވަރަށް ބޮޑުކޮށް ދާނެ. އާދެ، މިހާރު މި އަޅުގަނޑުމެންގެ ދަރިންނަކީ އެ ދަރިންނަށް ނަމޫނާ ދައްކަން ތިބޭ ކިސް އަޅުގަނޑު. ކަންކަމާ ކުރިމަތިލާން ޖެހޭކަން. އަނެއް އެއްބަނޑެފާ މީހުންނާ ހެޔޮ ގޮތުގަ ގުޅުން ބާއްވަން ޖެހޭކަން. މައްސަލައެއް ޖެހުނީމަ މައްސަލަ މި އެއްކަ ތުއްތު އިރު އެ ކުއްޖާއަށް އަޅުގަނޑުމެންގެ އަމަލީ ގޮތުން ދެވޭ ތަމްރީންތައް، ތަރުބިޔަތްތަކެއް މިކަން ނެތިއްޖެނަމަ ހަމަ އެ ކުއްޖާސް އެގޮތުގަ ހަމަ ބޮޑުވެގެން ދާނެ ހަމަ އެނެމީ ގޮތަށް. އަޅުގަނޑު ވަރަށް ވިސްނަން ޖެހޭ ކަމެއް މީ. މީގަ އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން އެހެން ކަމެއް އިނގޭތޯ. މިސާލަކަށް ތި އަޅުގަނޑު މި ދައްކާ ވާހަކަ އެއް ގެއެއްގެ ތެރޭގަ އެތައް ބައިވަރު އާއިލާތަކެއް މި ހުންނަ، ކުދި ކުދި އާއިލާތަކެއް. ދެން މި އެންމެން އެކުގަ ޚަރަދުކޮށްގެން ދިރިއުޅޭއިރުގަ މާލީ ނުތަނަވަސްކަން. ވަޒީފާއިން އެ ލިބޭ އެކަކަށް ލިބޭ ވާހަކަ ވަރަށް ނޫން، އަނެކަކަށް ލިބޭނެ، މީހުންނަށް ލިބޭނެ އެކި ވަރަށް ދެއްތޯ. އަނެކާ އެންމެން އެބަ ޚަރަދު ކުރަންޖެހޭ ކަރަންޓު ބިލަށް، ފެން ބިލަށް، ބައެއް މީހުންނަކީ އެގޮތަށް ހަމަ ގޭގެ ކުއްޔަށް ވެސް ހަމަ ބޮޑު ޚަރަދެއް ކޮށްގެން އުޅޭ ބައެއް. އެހެންވީމަ މި މާލީ ނުތަނަވަސްކަން ހަމަ އެއާއެކު އެބަ ދެއްކަ މިސާލަކަށް ބޭބެގެ ދަރިފުޅަށް އުޅޭ ގޮތަށް ނުވަތަ ހޯދާދޭ ކުޅޭ ތަކެތި އަނެއް ހޯދަން ފެނުނީމަ ބޭނުން ބޭނުންވެސް ވޭ އަދި ހޯދާވެސް ދޭން ޖެހޭ. އަނެއްކާ އަޅުގަނޑުމެން ތެރޭގަ އެބަ އާދެ މިހާރު މި ކައިވެނި ހަފްލާއަކަށް ނުވަތަ އެފަދަ ކަމަކަށް ވެސް ހަމަ ވަކިން ހެދުން ފަހާ. އަތުގަ އޮންނަ ރީތި ހެދުމެއް ލައިގެން އަދި އަނެއްކާ ތީ މިހާރު ހަމަ އާދަޔާ ހިލާފަށް ހަމަ ބޮޑުކޮށް ބާއްވާ ކަމެއް. މިހާރު ކައިވެނީގެ ހަފްލާ ބޭއްވުން އަނެއް ދީނީ ގޮތުން ހަމަ ވަރަށް ބޮޑުކޮށް އޮވޭ ގިނަ ވީހާސް ގިނަ މީހުންނަށް ކާންދިނުމާ މި ކަންކަމެއް. އެކަމް މިހާރު އޭގެ ބަދަލުގަ މި އޮންނަ ޓްރެންޑަކީ އެއްކަ ޔޫރަޕް މި ވެސްޓަން ސޮސައިޓީސްތަކުގަ މި އޮންނަ ޓްރެންޑު ބޮޑުވެގެން ގޮސް މިހާރު އެކެ އެމީހުން ކުރާ ހުރިހާ ކަމެއް ކުރަން ޖެހޭ. މާނަޔަކީ އެމީހެއްގެ އަތުގައި ހަރަދު ނެތްކަމުގަ ވިޔަސް ވެސް އެ ހަރަދުތައް ވެސް ވަރަށް ބޮޑުކޮށްނޭ މި އޮންނަނީ ދެމީހަކު ކައިވެނި ކުރިސް. އަނެއްކާ އޭތި ބަލައިގެން ވީ އާއިލާގެ އެހެން މީހަކު ހަމަ އެގޮތަށް ކައިވެނި ކުރުން މަސައްކަތް. އޭނަގެ އަތުގައި ވަރަށް ނެތްކަމުގަ ވެސް. މިހެން ތި ދެންނެވި ހަމަ ރަނގަޅު ވާހަކަ. މިސާލަކަށް އެކެ މާލީ ފުދުންތެރިކަން މީހުން އެކި މީހުން އެކި ވަރަށް އެކި ލެވެލްގަ. އެހެން ވާގޮތަކީ އެކަލަ އެންމެ ރަނގަޅަށް އެ ކުރާ މީހާ މި ބީޓު ކުރަން އެބަ ޖެހޭ އަނެއް މީހާ ވެސް. ނޫނީ އެއްވަރަށް އަންނަން އެބަ ޖެހޭ. އެހެން ކިހިނެއްތޯ ބީޓު ކުރާނީ؟ މި ޓްރެންޑަށް އެބަ ޖެހޭ ބްލެންޑްވާން. އެއީ އަސްލު. ކޮންމެ މީހަކުވެސް ބޭނުންވޭ އެބަ އެންމެން އެ ފޮލޯ ކުރާ ގޮތަށް އުޅެ ރެކޮގްނިޝަނެއް ލިބޭނެ ގޮތެއް ވާން. އެ ވިސްނުން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ބަދަލު ކުރަން އަސްލު ހަގީގަތުގަ. އެއީ އަސްލު މި ހުރިހާ ކަމެއްގެ ވެސް މައްސަލައަކީ. ދެން އަނެއްހެން މި މައުޟޫއަކީ ދެން ހަމަ ވަރަށް ބޮޑު މައުޟޫއެއް އިނގޭތޯ. ދެން ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކިދާނެ. ދެން ހަމަ ފާހަގަކޮށްލެވޭ ބައެއް ނުކުތާތައް ދެން އަޅުގަނޑު ހަމަ މި ނޯޓުކޮށްލާ މި ހުންނަނީ އިނގޭތޯ. ދެން ވެސް ހަމަ އަނެއްހެން އެ ނުކުތާއަކަށް ޖެހިލާއިރުގަ މިހާރު މިއަދު އަޅުމެންގެ ތެރޭގަ ދެން މިސާލަކަށް ވަރަށް ގިނަ ވައިބާ ގްރޫޕްތައް، ވަޓްސްއެޕް ގްރޫޕްތައް، ޓެލެގްރާމް ގްރޫޕްތައް ހަދާ މީހުން މިސާލަކަށް ފެމިލީ ގްރޫޕްތައް ދެއްތޯ. އަޅުގަނޑު ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ މި މިސާލަކަށް ކިޔާ، ގުރޫޕްގަ މި ލިޔެލާ މެސެޖަކުން އެ ނޭނގެ އެއީ ކޮން ރާގެއްގަ ނުވަތަ ކޮން މޫޑެއްގަ އޭނަ ލިޔެފައިން އެއްޗެއް ކަމެއް. އެހެންނޫންތޯ؟ ލިޔެފައިން އެއްޗަކުން ނޭނގޭނެ. ނޭނގޭނެ މެސެޖަކުން. މިހާރު މިސާލަކަށް މީހަކު އަހާފާނެ އެ ބުނާ މީހަކު މިއަދު އަންނާނަން ހެއްޔޭ މިގެޔަށް މިސާލަށް. އޮހޮ، އަހަރެން ނުދާނަން. ދެން އެއީ އޭނަ ކޮން މޫޑެއްގަ ބުނެފައިން އެއްޗެއް ކަމެއް ނޭނގޭނެތާ މެސެޖަކުން. ދެން އެއްކަލަ މީހާ ނަގާ މާނަ ހަމަ ނަގަން. އެހެންވީމަ މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައް އަސްލުގަ މި ވައިބަ ގުރޫޕްތައް ނުވަތަ މިކަހަލަ ގުރޫޕްތަކުގަ ހަމަ މިސްއަންޑަސްޓޭންޑްތަކެއް ވަރަށް އާދޭ، ވަރަށް ގިނަ. އާދެ، މީގަ ހަމަ ވާގޮތަކީ އެއްކަމަކަށް ނުރަނގަޅު ވިސްނުން އައުން. ތި ފާހަގަކުރި ފަދައިން ވައިބައަކީ ނުވަތަ އެކަހަލަ ފެމިލީ ގުރޫޕްތައް ވިޔަސް މި ހުންނަ މި ވައިބަ، ވަޓްސްއެޕް އެއްޗެހި ހުންނަ ގުރޫޕްތައް މި ހަމަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް. އަނެއް މީހާ ހުރެދާނެ ހަމަ ކިތަންމެ ބިޒީކޮށް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުން އެބަ ރަނގަޅު ކުރަން. ކޮންމެ ކޮންމެ ގަޑިއެއްގަ ޖަވާބު ވެސް ނުދެވިދާނެ. ނުދެވިދާނެ. މެސެޖު ނުބަލަފަ، މެސެޖު އަދި ބަލާފަވެސް ހަމަ ސީން ކޮށްފަވެސް ހަމަ އޭނަގެ މަސައްކަތްތައް ހުންނަ ގޮތުން ހަމަ ޖަވާބު ނުދެވިދާނެ. ޖަވާބު ނުދެވިދާނެ. ދެން އަނެއްކޮޅުން އިނގޭތޯ އަޅުގަނޑު ހަމަ މި ސައިކޮލޮޖިކަލީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަން ކުރަންވީ ގޮތާ މެދުގަ ބައެއްކަހަލަ ކުދިކުދި ދިރާސާތައް ކިޔާލާއިރުގަ މިހާރު މި ހުންނަ ބައެއް ޕްރޮގްރާމްތައް އެ ތިމާ އަބަދުވެސް ތިމާގެ އެންމެ އުފާވެރި ވަގުތުކޮޅު އޭގެ ފޮޓޯއަކުން ވެސް ދައްކަދޭނެ. އެއްވެސް މީހަކު ނުލާނެ ދެއްތޯ ސޯޝަލް މީޑިއާއަކަށް އޭނާ ހިތާމަ ކުރާ ވަގުތުކޮޅެއް. ފަހަރެއްގަ ހިތާމަވެރި ވާހަކައެއް ލިޔަސް ލާނެ އެހެން މީހެއްގެ އެޓެންޝަން ހޯދަން. އެހެންމަ މީޑިއާ މުޅިން ވެސް މި ދައްކަނީ އެންމެ އެއްޗެއް ކާލިޔަސް ވެސް އެ ކާން ފެށުމުގެ ކުރިން އޭގެ ފޮޓޯއެއް ނުވަތަ އެންމެން އެއްވެލާފަ ސެލްފީއެއް މި ދައްކަދޭން ބޭނުންވަނީ ދިރިއުޅުމުގެ ހުރިހާ ވަގުތަކީ ހުރިހާ ހާލަތެއް ދޯ؟ އުފާވެރި ހާލަތެއް. އަޅުގަނޑުގެ ނުކްތާއަކީ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ކުރިމަތިވާނެ ހިތްހަމަޖެހޭ ވަގުތުތައް ވެސް، ނުތަނަވަސްވާ ވަގުތުތައް ވެސް، ކަންބޮޑުވުންތައް ވެސް، ދަތިތައް މި ހުރިހާ ކަމަކާ އެއްކޮށް ދިރިއުޅުން އޮންނާނެ. އިނގޭތޯ؟ ދިރިއުޅުމަކީ އިމްތިހާނެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހީވެދާނެ އެއްކަލަ ތަނަވަސް މުއްސަނދި މީހާ ވަރަށް އުފަލުގަ އުޅެނީ. ނޫން، އޭނަގެ ތަނަވަސްކަމާއެކު ވެސް އޭނަގެ ހުންނާނެ ނުތަނަވަސްކަމާ، އޭނަ ހިތާމަކުރަންޖެހޭ ކަންކަމާ، އޭނަ ކުރިމަތިލަންޖެހޭ ކަންކަމާ. އެއްކަލަ ނިކަމެތި މީހާ މާ ފުދުންތެރިކޮށް އުޅޭ ދެމަފިރިން އެބަ އުޅޭ އިނގޭތޯ. އެހެން މި ދަންނަވަނީ. ވައިބަރގަ ނުވަތަ ވަޓްސްއެޕްގަ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރު ނުވަތަ އިންސްޓަގްރާމްގަ ވެސް އެ މަންޒަރަކީ އެ މީހަކު ދައްކަން ބޭނުންވާ އެއްޗެކޭ މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އޭގެ އަނެއްކޮޅުގަ ތިބެ އޭތި ނެގެޓިވްކޮށް، އިނގޭތޯ، ނައްސިކޮށް މާނަ ކުރާނަމަ އޭތި ހަމަ ކިތަންމެ ގޮތަކަށް ވެސް އޭގެ މާނަ ނެގިދާނެ. އެއީ ހަމަ އާއިލީ ގުޅުންތަކަށް ވެސް ހަމަ ބުރޫއަރާ ކަމެއް. އަނެއްކާ ދެން އެއާ އެ ވާހަކައިގަ ބައިވެރިވާ އެހެން އިނގޭތޯ އެއްބަނޑުއެއްބަފާ މީހުން އެއަށް ނެގެޓިވްކޮށް އެއްޗެއް ބުނެފިއްޔާމު ދެން އަނެއް މީހާ އަދި މާބޮޑަށް ވިސްނޭ. ދެން މި ގުރޫޕްތަކުގެ ވާހަކަ ދައްކާލާއިރުގަ ދެން އަނެއްހެން އާއިލީ ގުޅުން މި ބިނާ ކުރުމަށްޓަކާ ވާހަކަ ހަމަ ވަރަށް ރަނގަޅު ހަމަ ވަސީލަތެއް އިނގޭތޯ ހަމަ. އެއީ މިސާލަކަށް ކުރީގަ އަނެއްހެން ދިމާނުވާ އާއިލާ މެމްބަރެއް ވެސް ހަމަ ހުރެދާނެ ތަންކޮޅެއް ދުރުގަ. އެކަމަ އޭނަ އެއްކަލަ ގުރޫޕަށް ލީމަ ވާގޮތަކީ ދެން އެ ވަރަށް ގާތްވި. އޭނަ ހަމަ ކޮންމެ ދުވަހަކު ހަމަ ވާހަކަ ކޮންޓެކްޓް ކުރަމުން މިދަނީ ވާހަކަ. އެގޮތަށް ވާހަކަ ހަމަ ރަނގަޅު ވިސްނުމެއްގެ ހަމަ ރަނގަޅު އެއްޗެއް ކުރިއަށް ގެންދަން ދެއްތޯ. ދެން މިސާލަކަށް ބައެއް މީހުން މިސާލަކަށް މިލަނީ ކާ އެއްޗީގެ ފޮޓޯ ނުވަތަ އޭނަގެ މާހައުލުގެ ފޮޓޯ. ދެން ލާފާނެ މިސާލަކަށް އޭނަ ހިތާވާ މި ސިޔާސީ މީހެއްގެ ކޮންމެސް ހަބަރެއް ލާފަ ދެން އެވީ އަނެއްކާވެސް އެއްކަލަ ބޮޑު މައްސަލަ. މިހާރު އަނެއް ބޮޑަށް އަސްލުގަ މި ގުރޫޕްތަކުގެ އަޅުގަނޑުވެސް މި ބޮޑަށް ފާހަގަވާ އެއްޗެއް ގުރޫޕްތަކުގެ އާއިލީ މި އޮންނަ ފެމިލީ ގުރޫޕްތަކުގެ ބޮޑަށް މައްސަލަ މި ޖެހެނީ އަސްލު ހަމަ ސިޔާސީ ކަންތައް. ހަމަ ގިނަ ހަމަ. ދެން އެ މައްސަލަ ލޫޕް ކުރޭ އެހެން ގޮސް ދެން އޭނަޔާ ވިދިގެން އަންނަ ހުރިހާ ކަމަކަށް. އެއީ އަސްލު ވާގޮތަކީ. އެހެންވީމަ އޭތި އެބަ ބަދަލުވޭ މި ހަސަދަޔަށް. އޭތި އެބަ ބަދަލުވޭ ދެން އުމުރު ދުވަހު ދެން ދުވަހަކުވެސް ހައްލު ނުކުރެވޭ ކަންކަމަށް. އެއީ އަސްލު ހަގީގަތަކީ މި. އެހެންވީމަ އެހެން މީހުންނަށް ވާހަކަ އިހުތިރާމް ކުރުމާ އެކީ އެކަން ކުރޭ. މިސާލަކަށް އެހެން މީހުންގެ އިހުސާސްތައް، އެހެން މީހުންގެ އިހުސާސް ދަނަގަންނަން ޖެހޭ ދެއްތޯ. މިހާރު މީނަ މިސާލަކަށް ހިތްހަމަ ނުޖެހޭނެ މީތި ލާފިޔާ. އެހެން ވެއްޖެ ދެން އޭތި ނުލީމަ ނިމުނީއެއްނު. ކޮންމެހެން ލާކަށް ނުވެސް ޖެހޭނެ. އެ އެކަން އަސްލު އެންމެ މަސްލަހަތު ރަނގަޅު ގޮތް. ނޫނީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ މި މިސާލަކަށް އޭގަ ވަކި ކަހަލަ މިންގަނޑުތަކެއް ހިފަހައްޓަން އެންމެންނަށް އެއްބަސްވެވިދާނެ. މިކަހަލަ ބައެއް ގުރޫޕްތަކުގަ ސިޔާސީ ވާހަކަ ނުދައްކާ. އާއިލީ ގުރޫޕްތަކު ނުދައްކާރެ. އެއީ އެއްގޮތް. އަނެއްގޮތަކީ ނުވަތަ އެންމެން ވެސް ހަމަ އޭތި ތަންކޮޅެއް ޕޮޒިޓިވްކޮށް ވިސްނުން އިނގޭތޯ. މީހަކު އަދި އެހެން އެއްޗެއް ލިޔަސް ވެސް އޭގެ އޭނަ އެ ދައްކާ ވާހަކަ ކޮންމެ ފަހަރަކު ރައްދު ދިނުމެއް އަޅުގަނޑުމެން ނުގެންގުޅުނީމަ ނިމުނީ. އެވެސް ހަމަ ވެދާނެ ކަންކަން އަޅުގަނޑު ޕްރޮގްރާމް ފަށަމުން ހަމަ ފާހަގަކޮށް ނުކުތާ އިނގޭތޯ. އަޅުގަނޑުމެން އެންމެންނަކީ އިންސާނުން. ކޮންމެ މީހެއްގެ ކިބައިގަވެސް ތަފާތުވުންތައް އެބަހުރި. މީ ހަމައެކަނި އާއިލާއެއް ވެގެން ޖެހޭ މައްސަލަތަކެއް ނޫނޭ އިނގޭތޯ. ހަމަ އެކުގަ އުޅޭ ކޮންމެ އޮފީހެއްގަ އުޅުނަސް ނުވަތަ އަނެއްގާ މަސައްކަތް ކުރާ ބައެއް ވިޔަސް ހަމަ ގާތް ރައްޓެހިން ވިޔަސް. ގާތް ރައްޓެހިން ވިޔަސް ހަމަ އެ ތަފާތުތައް ހުންނާނެ. އެ ތަފާތުތަކާ އެއްކޮށް ގޮތް ދޫކޮށްގެން އެކުގަ ދިރިއުޅެން. ދެން މިހާރު މިސާލަކަށް އާއިލާއަށް ބޭރުން މިހާރު މިސާލަކަށް ގެޔަށް ވަންނަ މީހުން. މިސާލަކަށް ފަހަރިން ނުވަތަ މިސާލަކަށް ޅިޔަނު ދެއްތޯ. ދެން އެމީހުންނަކީ ހަގީގަތުގަ ހަގީގީ ގޭ މީހުންނެއް ނޫން. މިސާލަކަށް ބޭރުން އައިމަ ދެން ގޭ މީހުންނަށް ފަހުން މި ވަނީ ދެއްތޯ. ދެން ގޭ އެއްބަނޑުއެއްބަފާ މީހުންހާ ހަމަ ގައިމުވެސް އެކެއް ނުވާނެ އެމީހުންނަށް. އެހެން ވާނެ. އެ ވާކި އެމީހުންގެ އިހުސާސްތަކެއް ނުހުންނާނެ. އަދި އެ ބުނެފަ މީހުންގެ ހުންނަ އިހުސާސްތަކެއް. އެހެން އެމީހުންގެ ފަރާތުން އެ ނުކުންނަ ކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެއްކަލަ ފުޅާވެގެން ގޮސް ހަމަ ފިތުނަ އުފެދިގެން ވެސް އޭގެ ދެކޮޅު އޮންނާނެ ދެތޯ ޝޭހު. މި ބޭރުން އަންނަ މީހާ އަސްލުގަ ދެނެގަންނަން ޖެހޭނެ. އޭނަގެ އާއިލާ މީހުންކަން އެހެން އެ ގުޅުމަށް ހީނަރު ނާރާނެ ގޮތަކަށް އެމީހެއްގެވެސް ކަންތައްތައް މީގަ ހަމަ އަނެއް ބައެއްފަހަރަށް ހުރޭ އިނގޭތޯ ހަމަ އަޅުގަނޑު ކޮންމެހެން ވަކި މީހަކަށް ނުވަތަ ބަޔަކަށް އިނގިލި ދިއްކޮށް ހަމަ މައިދައިތައިންގެ މައްސަލަވެސް އިނގޭތޯ. އަންނަ ޅީ ދަރިފުޅު އިނގޭތޯ. ދަރިފުޅު ކައިވެނި ކޮށްގެން ގެންނަ އަންހެން ވިޔަސް އަދި ފިރިހެން ވިޔަސް އެ ގޭން ބޭރުން އަންނަ ދަރިފުޅު. މިސާލަކަށް އޭނާ ހިތްހަމަ ނުޖެހުނީ. ހިތްހަމަ ނުޖެހިއްޖެ ނަމަ، ނުވަތަ ހަމަ ތިމާންގެ ދަރިފުޅުގެ ކިބައިން ނުފެންނާނެ އުނިކަމެއް. އެކަމަކު އެ އަންނަ ޅިޔަން ފަހަރިންގެ ކިބައިން ފެންނަ އުނިކަމަކީ ދެން ވަރަށް ބޮޑު މައްސަލައަކަށް ވެގެން ދިޔަ. ބައެއް ފަހަރަށް އެ ގޭތެރޭގަ އެ ހުންނަ މައިދައިތަ ނުވަތަ ގޭ ކުއްޖާ ވެއްޖެ މަންމަ ބައްޕަ އުމުރުން ދޮށީވެފަ އެމީހުންގެ ވިސްނުން ތަފާތުވީމަ ހުރެދާނެ އެކަހަލަ ކަންކަން. އެކަމަކު ދަރިފުޅު އެއާ މެދުގަ ރަނގަޅަށް ވިސްނާނަމަ ނުވަތަ އަދި މަންމަޔާ ބައްޕަޔަށް ވެސް ހެޔޮކޮށް ވިސްނަދޭ ނަމަ އިނގޭތޯ އެއީ އެހެނެއް ނޫނޭ. މިހާރު ދެން ދުވަސް ވެސް ވީމަ މިހެންނޭ ވާނެ އެހެން އެކަހަލަ އެއްޗެއް ބުނެފާނެ. އެއަށް އަސްލު ސަޕޯޓިވް ވާން ޖެހޭނެ. އައްޔަ ތި ބުނީ ބޭރުން ފެމިލީއާ ޖޮއިން މި ވާ ފަރާތް ވާނީ އަސްލުގަ އެ ސަޕޯޓިވް މީހަކަށޭ ވާމަ. އެހެން ވެދާނެ. ކޮންމެސް ކަހަލަ އުޒުރެއް ދީގެން އާއިލީ ގުޅުން ހަމަ ރީތިކޮށް ބެހެއްޓޭނެ ހުރިހާ ގޮތެއް ޖެހޭނެ އަސްލުގަ ހޯދަން. އޭނަ މިސާލަކަށް އެކަހެރިކޮށް އެއްތަ މިސާލަކަށް އިގްނޯ ކޮށްލީމަ ދެން ވާނެ އޭނަ އަނެއްކާ އިތުރު މައްސަލައިގެ މައްޗަށް މައްސަލަ. ހިތާމައިގެ މައްޗަށް ހިތާމަ އެއްތަ. ދެން އަޅުމެންގެ ތެރޭގަ މިސާލަކަށް އަދި ސަމާ ދެން ބައިވަރު މައްސަލަތައް އެބަހުރި އިނގޭތޯ ފާހަގަކޮށްލަން ޖެހޭ. ބައެއް އާއިލާތަކުގަ ދެން ދިމާވާ ކަމެއް މިސާލަކަށް މަންމަ ނުވަތަ ބައްޕަ ތަންކޮޅެއް އުމުރުން ދުވަސްވީ ދެން. ހަގީ ވަރަށް ބޮޑަށް އުމުރުން ދުވަސްވެ ދެން އެމީހުންނަށް ދެން ކިޔާނެހެން އާއްމު ދިރިއުޅުމުގަ ވާނުވާ ވެސް ނޭނގޭ ހިސާބަށް ދިޔާމަ ދެން ވެސް ނުކުންނަ މައްސަލަތައް އެބައުޅޭ. ނުކުންނާނެތާ މައްސަލަ. ނުކުންނާނެތާ މިސާލަކަށް އެއްކިޔާ. އުމުރުން ދުވަސް މި ކޮންމެއަކު ވެސް ހަމަ އެއްކަލަ އާއްމު އެއްކަލަ މި ނޯމަލް ވިސްނުމުން އޭނަ ހަމަ މިހާރު ދެން އެ ހިސާބަށް އެ ވަކި މީހަކަށް ވީމަ ވާ ކަމެއް ނޫން އެ ހިސާބަށް ދިޔަ އެއްކަލަ ބޭބީއެއްގެ ވިސްނުމުން ނޫންތޯ. ދެން އެކަމަކު އޭތި ނުވެ ވިސްނޭ ދެން ތި މީހުން. މިސާލަކަށް ހަނދާން ނެތުމަށް ހަމަ ހުންނާނެ ދެއްތޯ މިސާލަކަށް އުމުރުން ދުވަސްވީމަ. ދެން އެކަމާ ފާޑު ކިޔަން. ތަންކޮޅެއް ވާހަކަ ވެސް ގިނަ ވާނެ. ތަންކޮޅެއް ވާހަކަ ވެސް ގިނަ ވެދާނެ. މާ ވަރަށް ރުޅިގަދަ ވިޔަސް. ދެން ތި މީހުން ވީ ދެން ހާދަ ވާހަކަ ހާދަ އަނގަތަޅޭ މަންމަވެސް ބާމަވެސް މާމަވެސް މިހާރު ދެން. ކީއްކުރަންތަ މިސާލަކަށް އެ ވާހަކަތަކެއް ދައްކަނީ ދެން. އެނގޭ މިހެން ވާނެކަން. ތިމާވެސް މިސާލަކަށް އުމުރުން ދުވަސްވީމަ އެ ހިސާބަށް ދާނެ. އަދި އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މިކަންކަމަށް ހާދަ ރަނގަޅު ހައްލުތަކެއް ހުރި އިނގޭތޯ ދެއްވާފަ. އެއްކަމަކަށް މިއޮތީ މި އަޅުގަނޑުމެންގެ ދޮށީ އުމުރުގެ މީހުންނަށް އިޙްތިރާމް ކުރުމަށް ބާރުއަޅުއްވާ މިންވަރު. އެހެން އޭގެ ތެރޭގަ ހިމެނޭ މަންމަޔާ ބައްޕަ ވިޔަސް. އަދި ހަމަ މުޖްތަމަޢުގަ އާއިލާ މީހުން ނޫން ވެސް ހަމަ ދޮށީ އުމުރުގެ މީހުންނަށް އިޙްތިރާމް ކުރުން. އިނގޭތޯ؟ ކުޑަކުދިންނަށް ރަޙްމު ކުރުން. ހެޔޮކޮށް ހިތުން. މި ދީނުގަ ބާރުއަޅާ ހުރި ކަންކަން. އެހެންވީމަ މިއޮތީ މި ﷲ އަށް އީމާންވާ، އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ ރަޙިމުގެ ގުޅުން ގާއިމް ކުރާށޭ. މި ވަރަށް ބޮޑު ބައެއް. އެމީހާ މި ރަޙިމުގެ ގުޅުން މި ގާއިމް މި ކުރަނީ ﷲ އަށް އޭނާ އަދާ ކުރަން ޖެހޭ ވާޖިބެއް ގޮތުން. އެކަން އެގޮތަށް ހިނގާނަމަ ހާދަ އާއިލީ މައްސަލަތައް ހައްލުވެގެން. މިހާރު އަސްލު ތި ވާހަކަ ތި ގެނަ ތެން އަރަޑި. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުޅުން ވަރުގަދަކޮށް ގާއިމުކޮށް ބޭއްވީމަ، އެމީހަކަށް އޭގެ ބަދަލުގަ އޭގެ ރިވޯޑް ދުނިޔެވީ ގޮތުންނާ އުޚްރަވީ ގޮތުން ކޮބައިތޯ އަސްލު؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑު ދެން ހަމަ އެ މައުޟޫޢާވެސް ގުޅުވާލާފަ އިނގޭތޯ އަލީ. މިހާރު އަޅުގަނޑު ފާހަގަކޮށްފިން އާއިލީ މި ނުތަނަވަސްކަން ދިމާވޭ އެބަ ދިރިއުޅޭ ތަނުގެ ދަތިކަން، މާލީ ދަތިކަން، މާލީ ދަތިކަން. ހިޔާލު ތަފާތުން މި ހުރިހާ ވާހަކައެއް. މަދަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ފުޅެއް އިނގޭތޯ ޞަޙީޙު ބުޚާރީގަ ޞައްޙަ ޙަދީޘެއް، "من أحب أن يبسط له في رزقه." އެމީހެއްގެ ރިޒުގު ތަނަވަސްވުމަށް އެދޭ މީހާ. އޭނައަށް ﷲ ތަޢާލާ ދެއްވާ ރިޒުގު ތަނަވަސްވާން އެދޭ މީހާ. "وينسأ له في أثره." އަދި އޭނަ އުމުރު ދިގު ކުރެއްވުމަށް އެދޭ މީހާ. އަޅުގަނޑު ކޮންމެ މީހަކުވެސް އެދެނީ ދިގު ހަޔާތެއް. ހަޔާތެއް ހުރުމަށް، ތަނަވަސް ދިރިއުޅުމެއް ލިބުމަށް. އިނގޭތޯ؟ މިކަންކަމަށް އެދޭ މީހާ، "فليصل رحمه." އެމީހެއްގެ ރަޙިމްގެ ގުޅުން ގާއިމް ކުރާ ހުށިކަމެއް. އެހެން އެއްޗެއްގެ ވާހަކައެއް ނޫން. އެހެން ރަޙިމްގެ ގުޅުން. ހާދަ ބޮޑު ވާހަކައެއް. އަލީ، އަލީ ދަންނަވަންތޯ؟ ހާދަ ބޮޑު ކަމަކަށް ވާތީ އަސްލުގަ އެހެން އެ ވާނެތަ؟ ވާނެކީ ފަސޭހަ ކަމަކަސް ނުވާތީ. ނުވާނެ، ނުވާނެ ފަސޭހަ. ފަސޭހަ ކަމަކަސް ނުވާތީތަ؟ ބައެއް ޙަދީޘްފުޅުތަކުގަ ހުރީ ރަޙިމުގެ ގުޅުން ގާއިމް ކުރާ މީހާއަކީ އަނެކަކު ގުޅުން ބޭއްވީތީ ބާއްވާ މީހާއެއް ނޫނޭ. ގުޅުން ކަނޑާލިޔަސް އެ ގުޅުން ބާއްވަން އުޅޭ. އެއީ ދުނިޔޭގަ އާދަ ދެއްތޯ އެއީ މިސާލަކަށް މަގުމަތިން ދާ މީހަކުވެސް ތިބާއަށް ހެޔޮކޮށް ހިތައިފި ނަމަ، ވަރަށް ރަނގަޅުވާނެ ހިތްހަމަވެސް ޖެހޭ. އަދި ތިބާއަށް އެހީތެރިވެ، އެ ފައިސާ ނުވަތަ މުދަލުގެ ގޮތުން އެހީވާ މީހާއަށް ތިބާ އަތުގަ ނެތިޔަސް ދޭން ވެސް ހިތްހަމަ ޖެހޭނެ. އެކަމް އެއެއް ނޫނޭ ރަޙިމުގެ ގުޅުން ގާއިމް. ރަޙިމުގެ ގުޅުން ގާއިމް ކުރުމަކީ މައްސަލަ ގަނޑު ޖެހުނީމާ ވެސް މީ ތިމަންނަގެ ބޭބެކަން، މީ ތިމަންނަގެ ދައްތަކަން، މީ އެއްބަނޑު އެއްބަފާ މީހަކަށް، އާއިލާ މީހަކަށް އެނގިގެން އެ ގުޅުން އަނެއްކާވެސް އިއާދަ ކުރަން މަސައްކަތް ކުރަން. މި އަޅުމެންގެ ޕްރޮގްރާމް ހަމަ ނިމެން ވަރަށް ބޮޑަށް ކުޑަތަން މިހާރު. ނަމަވެސް ވާހަކަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާ ހިތާމަޔާއެކު އިނގޭތޯ. އަޅުމެންގެ ތެރޭގަ ތިބޭ ހަމަ ވަރަށް ގިނަ އާއިލާތަކުގަ މާފުކުރައްވާ މި ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން މަންމަޔާ ދަރިފުޅާ ވާހަކަ ނުދައްކާ، ބައްޕަޔާ ދަރިފުޅާ ވާހަކަ ނުދައްކާ، އެއްބަނޑު އެއްބަފާ ދެމީހުން ވާހަކަ ނުދައްކާ، އެތައް ޒަމާނެއް ވަންދެން، އެތައް ޒަމާނެއް ވަންދެން އެބަ ތިބި އިނގޭތޯ. ޝޭހު. ހާދަ ހިތާމަ. ވަރަށް ހިތާމަހުރި ކަމެއް އިނގޭތޯ. ބަލަމާ ހިނގާ، ރަޙިމުގެ ގުޅުން ގާއިމް ކުރުމަކީ ސުވަރުގެ ވަދެވޭ ކަންތައްތައް ތެރެއިން ހިމެނޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެތައް އެތައް ބަސްފުޅެއް އެބަހުރި އިނގޭތޯ. މިސާލަކަށް ތިޔަބައިމީހުން ދަމު ނަމާދު ކުރާށޭ، ސަލާން ކުރުން ގިނަ ކުރާށޭ، އަދި ތިޔަބައި ރަޙިމުގެ ގުޅުން ގާއިމް ކުރާށޭ، ހަމަޖެހިގެން ހުރެ ސުވަރުގެ ވަދެވޭނެ ފަދަ ބަސްފުޅުތައް އެބަހުރި އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ރަޙިމުގެ ގުޅުން ގާއިމް ކުރުން އެ ކިހާ ވަރެއްގެ ކަމެއްކަން ދެނެގަންނަން ޖެހޭ. އަދި މިއާއެއްކޮށް މި އެންމެ އަވަހަށް އެއްކަ ތިމާ އަމިއްލައަށް ގޮތްދޫކޮށްފަ އާއިލާގެ މީހާޔަށް ވީތީވެ އިޙްތިރާމާ ގުޅުން ބަދަހި ކުރާނަމަ އެކަން ހަމަޖެހިގެން ދާނެ. ޝޭޚް، އަޅުގަނޑު ހަމަ މި ނިންމާލުމުގެ ކުރިން ހަމަ ސުވާލެއް އިނގޭތޯ. ދެން ދެންމެ މި ދެންނެވިހެން މިސާލަކަށް ގުޅުން ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން ހަމަ ކަނޑާލާ މި ތިބެނީ އިނގޭތޯ. ކޮންމެސް ކަމަކާ ވިދިގެން އިނގޭތޯ، މިސާލަކަށް ކޮންމެވެސް ގޯތި ގެދޮރުގެ މައްސަލައެއްގަ ނުވަތަ ވިޔަފާރިއަކުން ވެސް މައްސަލައެއް ނުވަތަ ފައިސާއަކުން ވެސް މައްސަލައެއްގަ ނުވަތަ ކޮންމެސް މައްސަލައެއްގަ ބޮޑު ސިންގާ ކަމެއްގަ މި ހުންނަނީ ގުޅުން ކަނޑާލާ އިނގޭތޯ. ކިހިނެއްތޯ މީތި ހައްލު ކުރާނެ؟ އެއްކަލަ މިސާލަކަށް އެ މައްސަލަ ޖެހުނު ކަންތައް އަދިވެސް ހަމަ އެބައޮތޭ. ޝޭޚް، މިކަން ހައްލު ކުރާނެ ގޮތެއް ކޮބާތޯ؟ އަޅުގަނޑު އިނގޭތޯ ހަމަ މީގަ ދަންނަވާލާނީ އާންމުކޮށް ވެސް މައްސަލަ ހައްލު ކުރުމުގަ މި ދެމީހެއްގެ ދެމެދުގަ ޖެހޭ މައްސަލަތަކުގަ ހައްލު ހޯދުމަށްޓަކާ އެ ދާއިރާތަކުގެ ބޭފުޅުން ދައްކާ ވާހަކަތައް ހަމަ މި މަންމަޔާ ދަރިފުޅާ ވެސް ބައްޕަޔާ ދަރިފުޅާ ވެސް އެއްބަނޑު އެއްބަފާ ދެމީހުން ހަމަ އެގޮތަށް ހަމަ އަމަލު. އެއްކަމަކީ ޒާތީ ނުވުން. އިނގޭތޯ؟ އަނެއްކަމަކީ އަނެކާގެ އިޙްސާސްތައް ދެނެގަތުން. އަނެއްކަމަކީ އަޅުގަނޑުމެންގެ މި ދީނީ ގޮތުން ބަލާއިރުގަ ތިން ދުވަހުގެ މުއްދަތަށްވުރެ ގިނަ ދުވަހު ވާހަކަ ނުދައްކާ ނުހުރުން. އެންމެ ހެޔޮވެގެން މައްސަލަ ޖެހިފަ ދެމީހުން ތެރެއިން އެންމެ ހެޔޮވެގެން ވާ މީހާޔަކީ އެންމެ ފުރަތަމަ ސަލާން ގޮވާލާ މީހާކަން. މިކަންކަން ހެޔޮ މީހާޔަށް ވުން. އިނގޭތޯ؟ ރަޙިމްގެ ގުޅުން ގާއިމްކުރުމުގެ މުހިއްމުކަން ދެނެގަތުން. އަނެކާގެ މި ތިމާ ނުރުހެވޭ ސިފައެއް ހުއްޓަސް، އޭނަގެ ކިބާގަ ހުރި ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެން ބަލައިގަތުން. މި އަދިވެސް ކުރެވިދާނެ ކަމެއް. ދެން އަދިވެސް ހަމަ ޝިފާ އަޅުމެންގެ ތެރޭގަ ދެން ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް މަސްތުވާތަކެތި މައްސަލައަކީ ވެސް. އާއިލާ ތެރެއަށް ވަންނަ ވަރަށް މަދުވާނެ ކޮންމެވެސް އާއިލާއެއްގަ. މާނައަކީ ކޮންމެސް މިންވަރަކަށް، ކޮންމެސް މިންވަރަކަށް އެކަކު ނޫނީ ދެމީހަކު ހަމަ ވަރަށް ގިނަވާނެ އާއިލާތައް މަސްތުވާތަކެތީގެ ޖެހިފަ ހުރި. ދެން ސޮސައިޓީ އެއްގޮތަކަށްތާ އެ ކަންކަން ލިބެނީ. މިސާލަކަށް ތޮއްޖެހިފަ އޮތުން، ހުރިހާ ކަމެއް އެއްތަނަކަށް ފޯކަސް ވެފަ އޮތުން، ހުރިހާ އެންމެން އެއްތަނަކަށް އަންނަން ޖެހުން، އެކި ކަހަލަ އާއިލާތަކުގެ އެކި ގޮތްގޮތަށް ތަރުބިޔަތު ވެގެން އަންނަ މީހުންނާ އެއްތަނަކަށް އެއްވުމީމަ ހަމަ އިންފްލުއެންސް ކުރާނެތާ. އެހެން އެ ވާގޮތަކީ ހުރިހާ އެންމެންގެ ޕޭރެންޓުން މިތިބެނީކީ އަބަދު ކުދިން ބެލޭ ހާލަތަކު އެއްވެސް ނޫން އަސްލުގައި. އެ މައްސަލައެއް އެބަ އާދޭ. މި ކިހިނެއްތޯ ނިންމާލުމުގެ ކުރިން؟ އަޅުގަނޑު ދަންނަވާނަމަ މި ދެންމެ ޝިފާސް ކޮންމެސް ވަރަކަށް އެއަށް އިޝާރާތް، ދުނިޔޭގަ މި ހިނގާ ހުރިހާ ހެޔޮވަރެއް އަންނާނެ އިނގޭތޯ. ހަމަ އެ ހުރިހާ މުންކަރާތް އަޅުގަނޑުމެން ތެރޭ އިންޓަރނެޓުގެ ވަސީލަތްތަކުންނާ، މީހުން ބަލާ މަންޒަރުތަކާ، އަޑުއަހާ އެއްޗިއްސާ، މި ހުރިހާ އެއްޗެއްގެ ޒަރީޢާ އެބަ އާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް އެކަންކަމަށް ސަމާލުވާން. އެއްކަމަކީ އަޅުގަނޑު ޕްރޮގްރާމް ތެރޭ ދެންނެވި ފަދައިން އާއިލީ ގުޅުން އަޅުގަނޑުމެން ނުކަނޑާނެކަން. އަނެކާ އަޅުގަނޑުމެން ދެކެ ރުޅިއަޔަސް އަޅުގަނޑުގެ އާއިލާ މީހާޔަށް އަޅުގަނޑު މާފުކުރުމުގަ އިސްނަގާ މީހަކަށް ތިމާ ވާނެކަން. އެކަން އެގޮތަށް ކުރެވޭ. ޝިފާ އިތުރުކޮށްލަން. އަޅުގަނޑު އޭގެ ކީކޭތޯ ބުނާ. އެންމެ ރަނގަޅު ވާހަކަ ހަމަ އެ ބުނީ. އެހެންނޫން. މީގެ މި ސޮސައިޓީއެއް އެންމެ ރީތިކޮށް ބިނާ ކުރެވޭނީ ހަމަ އާއިލާގެ ތެރެއިންނޭ ހަމަ. އެއީ ފުރަތަމަ ސްޓެޕަކީ. ހަމަ އެކަންކަން ހައްލުކުރަން ހަމަ ކޮންމެ މީހަކުވެސް އިސްނެގީމަ އެކަންކަން ހައްލުވެގެންނޭ ދާނީ. އާދެ، ޝުކުރަން އިނގޭތޯ. ޖަޒާކުމުއްލާހު ޚައިރަން އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަޅުގަނޑުގެ އަޚް މޫސާ ޝިފާ. އާދެ، މިއަދު ކުރިން މިދިޔަ ޕްރޮގްރާމްގަ މި އާއިލީ ހަމަނުޖެހުމުގެ މައުޟޫޢުގަ އަޅުގަނޑަށް މާޝާﷲ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން މިދިޔައީ. އާއިލީ ހަމަނުޖެހުމުގެ ތެރެއިން އަޅުމެން ހައްލު ހޯދޭނެ ބައެއް ކަންތައްތަކާ ގުޅޭގޮތުން ޝޭޚް އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ ހަމަ ވާހަކަފުޅު ދެއްކެވި. އިންޝާﷲ މިއަންނަ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު 2 ޖަހާއިރު އަނެއްކާވެސް 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުއްލާހު ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.